ป้อมกาตัวนี้ กระป้อมกา เฮ้ย คนน่ะเบิ่งซุม งัวหยังนี่ มันตัวน้อย เอ้ย แลบลิ้นแผลบๆ เลยพี่น้อง อีหลีนี่ ว่าเป็นงู อุ้ย ปาด มันอยู่ยาสิเพชรมัน หน้าแหลม อีหยังเยอะ เออ มันก็อยู่ มันอยู่คนจังซี่เอง ตัวหนึ่งคุณย่างอยู่คุณมองข้างน้ำคุณ ย่างอยู่บ่ มันบ่เห็นเลย มันจะไปหากินไปทางใดดอก แต่ว่าตัวหนึ่งสิอยู่นี่แหละ ตัวหนึ่งนี่บางบ้านเขาวัดไฟดับ แต่มันตายแล้วล่ะตัวนั้นน่ะ เลยครับ ตาย ถูกตาย ถูกรถเหยียบตายตัวหนึ่ง สิลุงเอาไปให้เบิ่งตัวนั้นน่ะ มันอยู่ในท่อใด เออ อยู่ในท่อน่ะ โอ้ โกนมันใหญ่ตัวนี้ ตายไปแล้ว หายไปแล้ว โกนมันอยู่ลึกพี่น้อง โกนมันอยู่ลึก ว่าอยู่ แต่ก่อนก็นอนอยู่ศาลา มัน บ้าชิบเลย โกนอยู่ลึกครับพี่น้อง มื้อนี้เบิ่งแล่นครับผม กับบ่าวน้องจากก่อนสายเจ็ดครับผม ให้เห็นว่าตัวใหญ่อยู่แถวนี้เพิ่นว่า เดี๋ยวจะไปขัวก่อน แล่นวัดครับ ข้างหน้าโบสถ์นี่ เดี๋ยวมาขึ้นมา นั่นข้างหน้า เดี๋ยวตัวใหญ่อยู่ไสอีก เดี๋ยวสิขึ้น ขึ้น ตัวใหญ่อยู่ไสอีก มาดึงขาก่อน ฮะ โอ้โห เพิ่นถามนะ อยู่ไสอีกตัวใหญ่ เพิ่นก็แค่ทาย เพิ่นก็ถาม พูดอยู่พุ่นแล้ว อยู่นั่นนะ มันบ่ย่านนะ มันไปอยู่ไกลหม่องเขาผูกแขน เออ มันเคยเข้าไปเด้บ่าว ฮะ มันเคยเข้าไปเด้ มันเคยเข้าไปเนาะ กินกบ กินกบ กินกบกินไก่ เออ เขาผูกแขนนะครับ จับได้เด้บ่าว ใจ โอ้ย เอาเปรียบกันเนาะพี่ออดเนาะ ฮะ เอาเปรียบกันแฮงอีหลีแม่ ว้า ผมได้ย่างครับพี่น้อง ไหนพี่ออดอยู่ทางไหน ไหนอยู่ทางไหนหนวกหู มันเขาเปิดเครื่อง เฮ้ย บ่อยู่ โอ้ย จอบเบิ่งจันทร์พร โอ้ย ตัวแล่นบ่พอแล้วครับผม พอตัวเดียว มันอยู่จังซั่นเองเนาะ โอ้ย มาเขาเป็ดครับผม โอเคครับพี่น้อง โอ้ ชีวิตนี้สิ้นก็ดิ้นกันต่อไปครับผม ไป โอ้ ยายควายครับผม คนแบกหญ้าครับผม โอ้ นี่ ไปดักนกเป็นชั่วโมง 2 ชั่วโมงจนค่ำถิ่มบ่ได้ครับผม บ่ถืกเลยพี่น้องเอ้ย เฮ้ย เลยบ่ได้เอาลงให้เบิ่งซ้ำครับผมพี่น้อง หาอยู่หากินหน้าแล้งๆ ยากแฮง พ้อกันคลิปต่อไปครับ โอ้ สลอเสแลอยู่เนาะ เอ้า เอา ดึงเอาสั่นแล้ว อู้ อ่ะ ครับล่ะพี่น้อง ไปหาดักหนูก่อน